ওই জলি বাজা এক সেকেন্ড ইলিজন নকৰিবা ও ইতে তুমি এটো নাটক নেদেখাবা মুক কান্দি নাটক যে একদমই নেদেখাবা হ্যালো এন্ড ওয়েলকাম ব্যাক টু র এন্ড রিয়েল এস স্কয়ার सो गाइज स्वागत है आप सबको रिवेंज वीडियो में। जैसे कि आप लोगों ने देखा लास्ट वीडियो में मेरे साथ क्या क्या हुआ, कैसे मेरे मेकअप के सामान डिस्ट्रॉय किया गया था, मिस्टर सौरभ हजारिका ने बेरहमी से मेरे लिपस्टिक को काटा, वो सबसे ज़्यादा मुझे लगा। और ऑब्वियसली रिवेंज तो लेना ही था, पर मुझे आइडिया भी नहीं आ रहा था कि मैं क्या रिवेंज लूँ, और मुझे वक्त भी नहीं मिल रहा था, टाइम भी नहीं मिल रहा था। एनीवे देर आया दुरुस्त आया। तो आज जो मैं रिवेंज वीडियो लेने वाली हूँ, ये मैं उसके कुछ सामान को या फिर मटेरियलिस्टिक चीज़ों में नहीं हर्ट करने वाली हूँ, क्योंकि अगर मैं शर्ट काट दूंगी, जो मैंने उसको बोला था कि मैं उसके कपड़े काट दूंगी, ये काट दूंगी, उसमें क्या होता, वो नया ले लेता, इसमें इतना वो बुरा लगने वाली चीज़ नहीं है। पर जैसे कि उसने मेरे इमोशन के साथ खेला है, मेकअप इज़ लाइक माई इमोशन, तो मैं भी उसके इमोशन के साथ खेलने वाली हूँ आज। तो मैंने उसे बुलाया है थोड़ा बाल कर्ल करने के लिए, क्योंकि यूजुअली वही करता है और मैं कर्ल खुद नहीं कर पाती हूँ, प्रॉब्लम होता है, तो मैंने उसे बुला लिया। तो वो अभी आएगा बाल कर्ल करने, और फिर हम शुरू करेंगे अपना नाटक। आप लोग भी देखते जाइए, पहले नहीं बताऊँगी, मज़ा नहीं आएगा। वरना वीडियो और ही रखूँगी, क्योंकि मैंने उसे बोला है कि मैं एक लुक वीडियो क्रिएट करने वाली हूँ, पूरा प्री प्लान है मेरा, कि ताकि उसे कोई शक ही ना हो। तो ये मैंने प्लेस किया है यहाँ पे। So guys, the best hairstylist of Mumbai is here right now. Look over में आप लोग please comment कीजिएगा कि कैसा लुक हो रहा है। कोरा कोरा कोरा। So let's start the look over. कोरा। आर आगो ते मैं कोरी सू, कोसा ना पाती बा, जोली सोली जाबो। क्या? Well, we should talk while doing things. सबरे, जोली बा। Tension नहीं लेने का। है ना guys? জ্বলিব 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 নাই জ্বলাও হোৱা নাই ভালকে কৰা এটা কি কৈ হোৱা অকণ ভালকে কৰা আকৌ ৱেইট গিভ মি সাম টাইম এবো মানে টাইম লাগে ইউ নিড টাইম এণ্ড পেচেন্স টাইম ইজ মানি মানি ইজ পেচেন্স ইৰিটেট নকৰিবা তুমি কৰলটো কৰা ভালকে ৰবা ওই জ্বলি বাজা ওই জ্বলি বাজা কি হ'ল কি ফালতু কৰি আছে ইয়াতে জ্বলিব তুমি এইমাত্র ইমান ওচৰ লাগি আহিছা ৰে নালাগে ৰবে কৰবা দিয়া আরে আরে ওয়া ইয়ালে কি আইছা তুমি মই কই আছো তুমি নকৰিবা নকৰিবা ইমান লাগে যাব লাগে যাব উল্টা তুমি কি কৰি দিছা ওয়া ইমান তো যাব লাগে ওয়া নহয় তোমাক মই কৈছো তুমি কথা নাপা দিবা বুলি কই আছো তুমি কথা নাপা লাগে কৰা ইমান তো যাব পাৰি আরে ইমান তো তুমি ইয়াতে স্কেলপত লাগি গলে জলি যাব কিমান গৰম আছে সোৱা তুমি সুইছো কিমান গৰম আছে এটো বুজিছো বাৰ মই বুজিছো বাৰ তুমি কই আছো তুমি কথা নাপা দিবা বুলি ইমান তো কৈছো হ'ব কাম লাও মই কই আছো তুমি কথা নাপা দিবা না পতা কিয় হব না লাগে করিব বাদ দিয়া আরে মই কই আছো খিনি না তুমি কথা পাতি আকালে খিনি জলাই দিছে আজিও কৰি আছা অলপ লাগিছে অলপ লাগিছে ইখিনি কুটতে তুমি ইয়ালে কি আহিছে ইয়াতে পুরা স্কেলপত লাগি গলো এতিয়া জ হব কাম না ঠিক না লাগে করব তুমি জমা করব আরে ঠিক না লাগে করিব মই নিজে করিম হব না লাগে যা রবা এত মাক মই কই আছো তুমি কথা না পাতিবা বলি কই আছো না তুমি কথা না পাতিবা হোয়া বলি কথা না দিবা মই মানে অলপ মই হিমান্ত যাব লাগিব বলি ভাবিছিল না না লাগে যাব না তোমার ইখিনি লিচুলে তুমি ইয়াতে আহিছা ইয়াতে ইখিনি লাগি গলে জ্বলি যাব ইমান আছে সত্যি মানে ইমান কথা কথা প্রয়োজন নাই ভিডিও খিনি না তুমি জ্বলাইছা খিনি না তো কপাল জ্বলাইছা গুটি জ্বলি গলে তাতে মই নিজে করু না তুমি যদি জ্বলাই দিয়া বাট ইমান যদি না থাকি পাইখনৰ লগত এখনো কি হল হে ভাল যা হে ভাল যা হে ভাল যা ওয়া কিয় খঙুলিছ দেবা কিবা হল ফালে যোয়া ও ওয়া না কি হল কোয়া না লাগে কইরিব না মই নিজে করিব ইবুর তোমার লোক কোয়াত কে নিজে করা বেটার কোয়া না কি হল লাগি না থাকি বাইরে কোয়া না কে কি হল কিবা হল নাকি হ্যাঁ একু হুয়া নাই তোমাক মই খালি কইছো যে তুমি চুপচাপ করা বলি তুমি চুপচাপ এটা কাম করে না মুসুবা বলি কইছ না কিয় এনেকে কইছ মুসুবা ওয়া এটা তো কৰিছে কেনেকে কই দিয়া তুমি নুৱাৰিলে মোক নুৱাৰা বুলি বৰ এনেকে তো কৈছ ন লাষ্টে ওভারস্মার্ট সব বস্তুতে ওভারস্মার্ট দেখুৱালে নহয় তো ওভারস্মার্ট সব বস্তুতে ওভারস্মার্ট দেখুৱালে নহয় তো এনি টাইম ওভারস্মার্ট ওভারস্মার্ট ওভারস্মার্ট
নালাগে করব যা মই নিজে করি লম ইমান উসর লাগে লৈ গৈছা ভাই জলিয়ে যাব দেখুন গুতে মুটু তো মোটি মানতে নিছিল তুমি জীবন দিছা নাই নিয়া তুমি ইমান তুমি একদম উসর লাগে লৈ গৈছা তো কেনে গম্বম কি মানুষ হৰিব লাগে তো হেটুই তো কথা কি নালাগে তুমি করব যা যা মই করি খং লাগ হাত লাগি হাত লাগ মুরত লাগাত কি হাত লাগাই ভাল এনে কিও কইছা প্লিজ রবা অকলে এরিয়া মোক অলপ দেরি অকলে এরি দিয়া মোক অলপ দেরি বুঝতে পারছা অকলে এরিয়া অকলে তুমি এবার মই কৈছো না তোমাক মনে মনে থাকা বলি তেতিয়াই মই তোমাক ভিডিওটো স্টার্ট করতে কৈছো যে তুমি মনে মনে করা ভিডিও তো কথা পাতে দিয়া পাতি থাকা কথাই পাতা তুমি লোয়া লোয়া এটো দি লোয়া ভালকে পাতিব তোমার তুমি কিবা এটা কইছো তুমি মোক শেয়ার লগাই লব কেনে গম পাম কি হইছে তে মোর একু না হইছে না মই কি চোর গিয়ালা কি হো মই জাস্ট তোমাক কইছো যে তুমি কথা না পাতাকে ফুলগিডাল কার্ল করি দিয়া অলরেডি মোর লেট আছে ভিডিওটো বনাব লাগে তার উপর যে তুমি আহি তুমি কথা পাতি আছা ঠিক আছে বাৰু ফৰ্সতে কথা পাতিলে এট লিষ্ট যেতিয়া গৰম বস্তু এটা ইউজ কৰি আছা তুমি তেতিয়াতো এট লিষ্ট কথা নাপাতিবা তেতিয়াতো তুমি এট লিষ্ট কথা নকবা তোমানে গুছা আই এম টকিং টু ইউ মই জাস্ট এটো কৈছো যে তুমি যদি ইউ টেল মি নো হোৱাট ইজ দি প্ৰবলেম তো আই এম টেলিং ইউ হোৱাট ইজ দি প্ৰবলেম আই এম টেলিং ইউ I am telling you the problem. Holy ki why? The problem is. Ki bol? Tumak moi just kosu je tumi kotha pati pati nokoriba karon etu jole. Thik ase? Tumak aji guli nohoy tumak moi bohut agor pore koi asu je olopman be serious. এটা তো তোমার কিবা এটা হলে তোমার প্রবলেম হয়ে যায় ডিপ্রেস হয়ে যায় তোমার মন বেয়া হয়ে যায় অমুক হয়ে যায় তমুক হয়ে যায় কিন্তু কিবা এটা করব দিলে তুমি না উল্টাতো করা শুনিছা কোনবা দিনা মোর কথা নাই নুকুনা তারপর মই যেটা কও এটা তুমি এটা নাটক নেদেখাবা মুখ কান্দি নাটক যে একদমই নেদেখাবা আরে কান্দি নেদেখাবা মুখ এটা তুমি রোয়েগা পাক্কা রোয়েগা বহুত রোন ধুয়ে বহুত জাদা রোন ধুয়ে জানি বহুত দূর না চলা যায় নিজে আর প্ৰেংক নাকান্দ
সো গাইজ বনাই মেলি আনিলো মই বেচেৰা লৰাটোক বহুত নাকাত দিবা প্লিজ এনেকুৱা মুখত নকৰিবা মই কৰিছিলোঁ নেকি মই কান্দিছিলোঁ নেকি মেলে কি আগে ইউজকো জো কি বহুত আপছেট কিউকি এক সেকেন্ড গাইজ লেট মি জো আমাৰ এই লড়কা হে ই বহুত জলদি ৰোতা হে হি ইজ আ ক্রাইং বেবি তো ইসকো ৰুলানা বহুত নে জিতি ৰিজা আসান হে কোই কুছ ভি ভি अगर मैं इसके इसका कपड़ा काटती या फिर कुछ सामान बर्बाद करती तो क्या होता इसको ज्यादा से ये हंसता पहली बात तो मुझे पता है इसका अगर मैं शर्ट काट देती तो ये हंसता पर इसके क्या डर लग गया गाइस फॉर ए सेकंड दिल के साथ खेला है मैंने এনেকুৱা নকৰিব দে ডোন ডু দিছ প্ৰেংক হেকে এনেকুৱা এনেকুৱা ডোন ৰিপিট দিছ কাইণ্ড অফ প্ৰেংক দে আই কেন গো টু এনি লেভেল টু টেক রিভেঞ্জ না না ডোন গো টু দিছ লেভেল আই কেন গো টু এনি লেভেল টু টেক রিভেঞ্জ মানে বলা ইসকো ক্যা হো গয়া ইয়ার মানে বলা মেকআপ কাটনে গো মানে বলা লিপস্টিক কাটনে গো मैंने ज्यादा पुल इसीलिए नहीं किया क्योंकि ये चला गया और बाइक वाइक से आए तो टेंशन लगता है लास्ट में नीचे जाने के बाद मुझे रियलाइज हुआ मैं हेलमेट भी भूल गया तो फिर से तो नहीं आ सकता मैंने सोचा ऐसे ही चले जाते तो फिर मैंने सोचा कि बेचारा घर जाएगा तो ऐसे बाइक वाइक चलाना टेंशन में इट्स नॉट गुड तो मैं पुल नहीं कर पाई क्योंकि ये चला गया ये इसने वो कर दिया बताओ मैं थक गई यार भाग भाग के चिल्ला चिल्ला के बहुत दिनों बाद मैं ऐसे चिल्लाई हूँ किसी पे चिल्लाती ही नहीं मैं और हमारे तो कभी ऐसे लड़ाई नहीं हुई नेवर फर्स्ट टाइम मैंने ऐसे चिल्लाया इसके ऊपर ऐसे एक कभी कभी आई एम फीलिंग वेरी वेल स्क्रीमिंग स्क्रीमिंग মোৰ পৰা গুডা নি গিজা নিনি শুই চালবে নকা নিবা মই পেন কৈছিলো তুমি দেনেকে মোৰ লগত ৰেপ কৰি বলে তুমি শুই দিবা লিপষ্টিক তুজে এনেকে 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 কাটিছিলা তো লিপষ্টিক কাটিছ তুমি হে বলে মোক কৈ শুই বানি चलो गाइस दिस वाज द प्रैंक ये मैंने कर दिया सौरभ हजारिका पे हु इज स्टिल अपसेट और गाइज प्लीज कोई मुझे डांटना मत गाइज ये सिर्फ 5 to 6 मिनट्स के लिए था हम आज तक कभी ऐसे नहीं लड़े आर्ग्यूमेंट भी 2-3 बारी में हम दोनों ने शायद ऐसे आर्ग्यू तो होता नहीं है पर फिर भी 1-2 बार ही हुआ होगा अगर हुआ होगा तो पर ये वाला नहीं कभी भी तो ही वॉज इन शॉक कि ये क्या हो गया तो बुरा मत मानना जिसको भी बुरा लग रहा है कि सौरभ दादा को बुरा लगा है तो दिस इज जस्ट अ प्रैंक Till then, अगर आप लोग next video guys will hey जा मैं वंडी लगा कर खेलूँ तुम्हारे सो गाइज अगर आप लोगों ने हमारा चैनल सब्सक्राइब नहीं किया देन डू सब्सक्राइब आवर चैनल और इससे पहले का मैंने रिवेंज किस चीज का लिया है वो भी अगर आप लोगों को नहीं पता है तो पहला वाला रिवेंज देख लीजिए जिसमें इसने बेरहमी से मेरे मेकअप को डिस्ट्रॉय किया है तो विल सी यू गाइज इन आर नेक्स्ट वीडियो टिल देन टेक केयर बाय बाय वी लव यू ऑल तुम्हें भाग पा रहे हो सबके हाँ तुम्हें हम लोग पागल हैं बाय गाइस